ราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ พร้อมกั๋นนี้ก็ยังมีสถานีวิทยุชุมชนแถมหลายตี้หลายแห่ง ตี้ได้เกาะได้ลิงก์สัญญาณเสียงธรรมสู่ญาติโยม บ่เต้าแต่นั้นขอเจริญสุขเจริญปอน ญาติโยมตี้ได้ติดต๋ามฮับฟังกั๋นอยู่ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะแบบปื๊นเมืองเหนือ มาเตสน์เตสนาหื้อสาธุชนญาติโยมได้สดับฮับฟังกั๋น ขอกราบขอบพระคุณเมตตาบารมีของต้านผู้อำนวยก๋าน บ่ว่าจะเป๋นตางคลื่นวิทยุสีขาวเปื้อจาวประชา อันมีต้านเจ้าพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ อำเภอดอยหล่อ อำเภอจอมตอง จังหวัดเจียงใหม่ ตลอดจ๋นต้านเจ้าพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน แล้วก็หลายๆ สถานีทุกๆ สถานี ตี้ได้เมตตาถวายเวลาหื้อกับตางรายก๋าน โดยเฉพาะวันปุธและวันเสาร์ ก็จะมีก๋านลิงก์สัญญาณกระจายเสียงไปต๋ามสถานีวิทยุชุมชนต่างๆ ดังตี้ได้แจ้งหื้อญาติโยมตังหลายได้ฮับทราบและสดับฮับฟังกั๋น พร้อมกั๋นนี้อนุโมทนาสาธุกับสาธุชนญาติโยม ป้อออกแม่ออกศรัทธาตังหลาย ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ตี้สำคัญนั้นก็คือได้มาเยี่ยมมาเยือนมาแอ่วแหวงหากั๋น ตี้วัดวังสิงห์คำ มาไหว้มาสาสารูปพระพุทธรูป พระพุทธเจ้า ตลอดจ๋นมาแอ่วมาเยี่ยมมาเป๋นขวัญก๋ำลังใจ๋ตี้วัด ตลอดจ๋นโทรศัพท์เข้ามาร่วมในรายก๋าน ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านทุกคนตวยเน่อ ลุกเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อก็ลุกได้ละเน่อ 6 โมง 9 นาที ยกเว้นปี้น้องตี้ฟังเทปรายก๋านเน่อ จะไปฟังลุกเตื้อ บางเตื้อก็ตางคลื่น 96 เปิ้นก็ ถ้าตุ๊ลุงติดศาสนกิจก็เอาเทปออกตาง 96 แถมช่วงนึ่งในช่วงต๋อนเย็น ส่วนปี้น้องตางจังหวัดเจียงฮายฟังกั๋นเมื่อคืน อันนั้นก็เตรียมตั๋วจะหลับ แต่ ณ เวลานี้เสียงสดๆ ร้อนๆ จากเตาในวังสิงห์คำมาแล้ว เสียงเจี๊ยวๆ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์เตสนาธรรม อันเป๋นเสียงมังคละมงคล ใผยังนอนคุดคู้อยู่ อากาศเย็นก็ลุกเน่อ ลุกได้แล้ว ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า สรงน้ำสรงท่า ไหว้พระสวดมนต์ ดำเนินกิจก๋านกิจกรรมตี้จะทำในรอบวัน ตรวจตรา ตรวจสอบ น้อมรำลึกหวนคิด เมื่อตะวาทำอันใดลงไป ดีบ่ดี หรือมีส่วนมีผลจะใดพ่อง ตรึกตรองคิดพิจารณาแล้วแก้ไข อันไหนตี้มันบกพร่อง วันนี้ก็ทำหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เพิ่มเติมเสริมดีหื้อขึ้นไป วันนี้ก่อนตี้เฮาจะอู้จะเอ่ยกั๋นนั้น ก็ยกยอดไปใต้รายก๋าน ยกยอดไปใต้รายก๋าน อู้จ๋าประสาหน้าไมค์ เหมาะควรแก่เวลา แต่ต๋อนนี้ก็ฮับฟังธรรมะ เปื้อนำไปเป๋นข้อคิดเตื๋อนจิตเตื๋อนใจ๋กั๋นเหียก่อน ตุ๊ลุงได้นำเอาธรรมเตสนายอดฮิตติดอันดับท็อป 10 อยู่ นั่นก็คือ เตโจ ญาโม มาเตสน์หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น ก็ผ่านไปสองสามต๋อนแล้ว ก็วันนี้ก็มาฟังกั๋นต่อ ในต๋อนตี้แล้ว เถิงต๋อนตี้เตโจกับจั๋นตา อันเป๋นผัวแก้วเมียแสง อยู่ตวยกั๋นด้วยความสุขบานหวั่นใจ๋มาโดยตลอด ป้อเศรษฐีใค่หื้อผิดหื้อเถียงกั๋น เอาคำไปจ้างก็บ่สำเร็จ เพราะเปิ้นเป๋นกู้บุญบารมี ใผจะยุจะแยงจะมือตี้สามตี้สี่ตี้ห้า ก็บ่สามารถตี้จะทะลุทะลวงหื้อเขาแตกแยกผิดกั๋นได้ ด้วยความซื่อสัตย์สุจริตต่อกั๋น ผัวไว้ใจ๋เมีย เมียไว้ใจ๋ผัว มีหยังปึกษาหารือกั๋นตลอด บ่ได้ผิดได้เถียงหัวกั๋น จ๋นสุดท้ายต้องเอาคำไปคืน แล้วก็ย้อนกล่าวเถิงญาโมกับมัลลิกา ซึ่งเป๋นกู้ผัวเปรตเมียยักษ์ ญาโมก็โอ้ น้อยเนื้อต่ำใจ๋กับมัลลิกา อยู่ตวยกั๋นตึงวันตึงวันก็ผิดหัวกั๋นตึงวัน ตึงมีโอกาสวันตี้ได้อู้กั๋นดี อู้กั๋นบ่เกินสามกำเจ็ดกำผิดหัวกั๋น ก็เลยใค่ไปเยี่ยมไปเยือน ไปแอ่วหาญาโม ไปแอ่วหาเตโจเปื้อนฮัก ก็ได้ไปปบไปปะใส่ฐานะความเป๋นอยู่ของเตโจ จากตี้เป๋นกู้กั๋นมาเมื่อก่อนฐานะบ่ค่อยเต้าใด แต่มาปบมาปะปัจจุบันเปิ้นเปลี่ยนแปลงไป จากตี้เป๋นคนตุ๊กข์คนจ๋น กลับก๋ายมาเป๋นคนร่ำคนรวย มีสง่าราศี มีบริวารพวกพ้อง ผิวพรรณวรรณะหมดจดสดใส บ่งบอกเถิงว่าเป๋นผู้มีบุญ เมื่อไปปะกั๋นก็ไปอู้ไปจ๋ากั๋น ญาโมก็ถามเตโจว่า โอ้ สูเขาไปใหญ่ๆ หื้อเปลี่ยนหน้ามือเป๋นหลังมือ ฐานะหลักฐานดีขึ้น ความเป๋นอยู่ดีขึ้น เมียก็แสนฮักแสนเตวดาแต๊หนอ ตางเตโจก็บอกเรื่องราวต่างๆ หื้อกับญาโม แล้วก็ว่าบอกสูลองเอาไปปฏิบัติโล เพื่อจะได้มีฐานะความเป๋นอยู่จะดีขึ้น ญาโมได้ฮู้จาอี้ก็เอาเรื่องราวต่างๆ ตลอดตนวัตรปฏิบัติตี้เตโจได้ปฏิบัติต่อจั๋นตา ลองเอามาลอ ผ่อมัลลิกาจะได้เปลี่ยนเป๋นคนใหม่ ก็เลยเอาเรื่องนั้นมา แล้วก็จะนำปากับมัลลิกา ลองปฏิบัติเหมือนอย่างเตโจกับจั๋นตาเปิ้น จะปฏิบัติได้บ่ได้ ต๋อนนี้ไปก็เจิญญาติโยมตังหลายเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องเตโจ ยาโม ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นสดับอยู่ถ้าดาฟัง ยังรัสสะธรรมเตสนา เตโจ ยาโม ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่า ถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา ปุณณติวะเส ในวันลูนรุ่งเจ๊า ยาโมเจ้าก็บอกหื้อน้องเนาเมียคือมาริกา ว่านางจุ่งตกแต่งดาข้าวห่อเสบียงตังต่ออาหาร เฮาจักไปสู่รำธารหาดน้ำ เถิงแลงค่ำจักจิ่งคืนมา จัดแต่งดาไปก่อนก๋าและไก่ กันได้ป๋าตั๋วใหญ่ เฮาจักจัดแบ่งไว้ไปขาย ต๋ามกำเตโจสหายบอกแก่ข้า หื้อนางจัดดาเอาไปตังมีดพร้าเตียวไก๋ป่าเดินดง กู้ปี้ก็จักสะปายถงห่อข้าว มาริกาน้องเนาตวยต๋ามไป กั๋นอิดอ่อนไหน ก็ยังอยู่ตี้หั้น ก้อยบุบุญดันดังนางจันตา อดสาหะไปเซาะหาป่าก่อป่ากังเถิงตี๋นดอย ก้อยยอบยั้งเอาแฮง แล้วก้อยลงงมเอาแลนาว่าอั้น ก๋านเถิงวันลูนรุ่งเจ๊า ก็มาจัดแต่งดาข้าวใส่ถง เอาว่าก็เอากั๋นลงเฮือนไปใจ๊ใจ๋ เข้าป่าใหญ่ดงไพรเถิงตี้ไหนเป๋นป่า ก็เอานางล่าเตียวจ๋อน บุบุญโขขอนนอนตา เตียวดันป่าเถาวัลย์ เครือเขาหวานเกาะหน่อง หนามก็มาเกี่ยวจ่อง สะเลสะลำหัวทิ่มต่ำโขแย หนามจ่องพาปุดหุยหาย ผมสะหยายหยั่นโยงตกแตกฟุ้ง ยัวปังเหือไข่คลั่ง เหือไข่หลั่งลงย้อย ยามนั้นนางน้อยมาริกา เกิดโกธากำเกียดจ๋าส้มเสียดบ่ปูนฟัง ว่าอะโหโอยหนอ ต๋ายกูต๋ายแลกา ปู้ผีห้าต๋ายผีวาย มึงเอากูสังมากายสังตี้นี่ กั๋นกูฮู้เสียอย่างอี้ กูตึงบ่ตวยมึงมา จักไปแอ่วเซาะปูเซาะป๋า บ่ใจ้ก๋างโต้งก๋างนา มันจักมีป๋าสังมาอยู่นี่ ตางเส้นนี้บ่ใจ้หนตางคน กูนี้อดทนบ่ได้ เอากั๋นมาบุบุญคุ้มป่าไม้ เกล้าผมกูเหี้ยหุยหาย เปื้อป๋าก่อป๋ากังนี้แลนา กั๋นหนตางดีโล่งเป่งลึ้ง ตั๋วกูตึงบ่ว่าสัง เหือใครปุปัง หนามซ้ำมาจ่องหลังจะ หนามซ้ำมาจ่องหลังจ่องก้น เมื่อใดมันจักป๊น หนตางผีห้าต๋ายวาย ข อเสือมาขบหัวหื้อมันต๋าย ปู่ห้ายาโมผีบ้า มึงสังบ่ตอบต้ากำกู มึงสังมาดักอยู่คนเดียว นางมาริกาก้มเกี่ยวเกลียดกา ฮ้องเอิ้นด่ายาโม มันโกธานักล้ำก๋างป่ากำคนเดียวกั๋น ป๊นตังเขียวป่าใหญ่ ก็มาปะใส่ฝูงไก่หลวงหลาย ตังงัวควายจ๊างม้าแอ่วสอดลา เป๋นหมู่เอากั๋นอยู่ก๋างไพร ส่วนยาโมมีใจ๋จื้นสู จึงฮ้องอู้เมียมัน ว่าสัตว์หลายพันหลายมวลมาก ฝูงนี้หากเป๋นของเฮา สัตว์ฝูงนี้มัวเมาอยู่ป่า แอ่วสอดลากิ๋นไกล มาริกานางจุ่งไปไล่ตอน หื้อไปค่อนอยู่เฮือนเฮาเต๊อะเน่อน้องเหย ยามหน่อนั้น นางมาริกามันโกธามาตั้งแต่เจ๊า แต่ยามอันเข้าสู่ดงน้ำ เตียวมาต๋ามตางโล่ง ได้ยินยาโมฮ้องเสียงส่งมาว่า หื้อไล่สัตว์นานาเป็ดไก่ ตังฝูงหมูใหญ่งัวควาย จ๊างม้าหลายไปสู่คอก อ้างว่าสัตว์ออกมาไกล หื้อต้อนไปสู่คอก จึงเร่งบอกว่า ดูรานางเหย จุ่งเร่งไล่เลยเป็ดไก่ นางจุ่งไล่ฝูงงัวควาย จ๊างม้าล้นหลายหลาก สัตว์ฝูงนี้หากเป๋นของเฮา จึงหื้อเข้าเมือสู่บ้านเฮาเต๊อะนา ว่าอั้น ส่วนนางมาริกาได้ยินกำผัวมาจ๋าซ้ำดังอั้น ความโขดก่อนหน้านั้นบ่เบาบาง นางมาริกานางจึงเอิ้นด่าว่า ปู่ห้าผีจังไร กูตึงบ่ไปไล่ล่า บ่ใจ้ว่าเป๋นของป้อแม่ ฝูงสัตว์ป่าแต๊ๆ ดงดอน มันบ่หอนจักไปสู่หยังเล่า มันบ่เข้าไปสู่คอกเก่าเมืองคน ปู่จาดสัตว์หน้าขน อู้กับหมากิ๋นขี้ อย่าอู้อย่างอี้ ปู่หน้าง่าวมึงเหย ว่าอั้นยามนั้นฝูงสัตว์หลวงหลาย ตังงัวควายจ๊างม้า จึงไล่เข็นฆ่าเอาเขาขวิด สองหมู่ผัวเมียแล่นริดหนีหิวอ่อน แล่นหกข้ามม่อนดอยลง มาเถิงปงน้ำตอง มาฮอดห้องหนองหลวง จึงบอกนางเมียมาริกา ว่าเฮาเอากั๋นมางมเอาแต่ป๋ากัง ยาโมลงงมบ่ยั้งได้แล้ว เอายื่นหื้อนางมาริกา ว่าป๋าดุกอุ่ยงาเงี้ยงหุย ตั๋วมันตุ้ยจี่กิ๋นลำ ไปไปนาแถมสักกำ ก็ปะหันป๋าดุกอุ่ยดุกดาน ว่าเป๋นป๋ากังขี้คร้าน นางอย่าย้านจุ่งงมเอา ข้าใจ๋เวยเวย นางเล่าอย่าจ๊า ปี้จักอยู่ถ้าปายบนนี้แลนาน้องเหย ตี้นั้นนางมาริกานางเมียแป๋งต๋าเผียเอิ้นด่า ว่ากูบ่ง่าวเหมือนมึง กูบ่สึ่งตึงบ้าใบ้ กูนี้บ่ไร้ปัญญา ป๋าสัปปะว่าหมูป่า กูนี้นาฮู้จักกู้อย่าง กูบ่ง่าวดังมึงเน่อ มึงมาจุหลอกหื้อเงี้ยงป๋า มาปักกูฮู้ มึงอย่าแต่งอู้มายา กูนางมาริกาพญาปุ บ่ตกกำหลอกจุใผโดยง่าย มาปูนดีนายดีจังว่าอั้น ยามนั้นสองผัวเมียก็บ่ได้อะหยังสักสิ่ง ก็จึงเอากั๋นวิ่งหนีไปสู่หนตางไก๋ห้อมโหยดอยหลิงจ้วยผาจันทร์ ก็มาปะหันใส่ผาตานฮูปจ๊าง นอนมูบอยู่ข้างดงดอย ยาโมเล็งก๋อยถ้วนที จึงเปียงขึ้นขี่บนคอ แล้วก็ฮ้องเอาขอและค้อน ว่าจักขี่ตอนไปเฮือนเฮา ยามนั้นนางมาริกาก็ซ้ำฮ้องด่าว่า ปูห้าต๋ายวาย เมืองใคร่มาต๋ายก๋างป่า ผีปกกะโหลงลาขบหัว มึงบ่กั๋วผิดผีป่า มาอวดตั๋วว่ามึงนี้ดี กำฮู้มึงบ่มีสักกาย บ่มีเต้าป๋ายนิ้วก้อย ผีอี่ก้อยจุ่งมาหักคอ ว่าอั้น ยามนั้นขณะยามนั้นโกลาหลก็เกิดก้อง ผีปกกะโหลงฮ้องโผงผาง ส่งเสียงครางมาไก๋ ลวดเลยไล่กิ๋นข้าว ลวดเอากั๋นแล่นผะหนี กั๋วจีวีปูดขาด มรณะติงต๋าย ก๋างดงไพร ก๋างดงไพรดาวขอก เอากั๋นรีบแล่นออกจากป่า มาเถิงต๋าสะละนอง เป๋นบวกวังของพญานาคยามนั้นนา ยาโมต๋นเป๋นผัวก็ปะหันบัวกาบไม้ อันเตโจเสี่ยวเอาละไว้ตี้เดิมอ่อน เถิงก๋างเกาะเถิงปางก่อนเดิมตี จึงจากำดีอ่อนอ้อย ว่าดูรายอดสอยมาริกา สะละนองนี้นาผาเสริฐ ดูล้ำเลิศนักหนา สองเฮาลาปี้น้องจักอยู่หะนองดวงใหญ่ ปี้จักไป เปื้อเซาะไซ้เอาเงินคำ มาริกานางเมียซ้ำก็มาด่าใหญ่ ว่ามึงนี้อะหยังมาง่าวใบ้ไร้ผญา น้องนี้นาใหญ่กว้าง กะนะนาสุดอ้างเจ้นต๋า หาเมื่อใดแลนาจักแห้ง บ่ใจ้ยามแห้งแล้ง ผ่อบ่หันฝั่งหันฮิม มึงเอาแบบเอาปิมตี้ไหนมาอู้ คนบ่มีผญามาอวดอู้ มาจ๋าฟู่กับคนมีผญา มึงนี่ปะลาจาดสัตว์หน้าขน มึงเกิดเป๋นคนดังอี้ เหมือนหมาดำกี้หมอง กูบ่ป๋องฟังกำมึงแถมซ้ำปอสองแลเนอ ตะตา ในกาละยามนั้นนา อันว่าพญานาคได้ยินกำเขาเมียผัวมาเถียงกำนัวระร่วน เป๋นกำบ่ม่วนหัวใจ๋ จึงเปิบไล่ขับจ๋ำหนี แล่นลัดดงรีป่าไม้ เสียงฮ้องไหว้อดเอา แล่นต่อเต้าแดนป่า ไปฮอดคาวาเฮือนแห่งเขา ก็มีวันนั้นแลนา ตะโต ปัฏ ทายะแรก แต่นั้นมารุ่งเจ๊า ยาโมโศกเศร้าหัวใจ๋ จึงรีบไปบอกกล่าวแก่เตโจเสี่ยวเก่ายะสหาย ว่าข้าและมาริกานั้น เอากั๋นไปสู่ป่าเมื่อวันวา บ่ได้สังมาสักหน่อย หันแต่ผีอี่ก้อยกะโพง ตังผีปกกะโลงโผงผาย จักดาต๋ายก๋างป่า เอากั๋นถอยลา แล่นคืนมาเถิงดอยผาแป่ใหญ่ มาปะหันใส่หนองหลวง ป่าปันป่วงเป๋นหมู่ มารวมกั๋นอยู่หลวงหลาย ตู่กูหมายว่าจักหา ซ้ำไปปะใส่งูใหญ่ แล่นเลื้อยไล่ขบตั๋ว เหลียวหลังผ่อดูตั๋วใหญ่ เต้าสาดกะลาปัน ยินอัศจรรย์และกลัว หนังหัวป่องยะยัน ตั๋วมันบ่ใจ้น้อย เหื่อใคร่ไหลหลั่งย้อย อิดบ่น้อยหิวใจ๋ จึงบ่ได้อันใดมาสักสิ่งแลนาเสี่ยวเหย ในขณะยามนั้นเล่า เจ้าเตโจย้ายแย้ม ใค่หัวบ่กล่าว จึงลุกเตียว จึงลุกเตียวเข้าเฮือนต๋น ด้วยใจ๋ใส่อินดู สรีบุญจูสหายเก่า จึงกำเอาคำบ่เศร้า 50 บาท มายื่นปันแก่ยาโม ว่าตั๋วจุ่งเอาไว้จ่ายกิ๋นจ่ายตานเต๊อะเน่อเสี่ยวเน่อ ยามนั้นยาโมฮับเอาคำมาแล้ว ก็อำลาเสี่ยวแก้วเตโจ เตียวย่างโซเซมาเถิงบ้าน จึงบอกต้านมาริกา ว่าวันนี้ไปหาเตโจสหายเสี่ยว โผดผายอินดู บ่ละตูผู้ยาก เสี่ยวนี้มีกุณมากเหลือหลาย จึงปันได้เงินคำ มนุษย์จาติคนดี กั๋นเป๋นดีมีห้าง เสี่ยวนี้บ่จ้างลืมคน หันเฮาจ๋นตุ๊กข์ยากต๋ามวิบากไผมัน จึงเอาเงินปัน 50 บาท วันพูกนี้นางจุ่งไปกาดแอ่วละลาดซื้ออาหาร ตังข้าวสารและเสื้อผ้า เหลือกว่านั้นนา เอาซื้องัวควาย มาริกานายก็ฮับเอาเงินไปใส่ในหม้อ แล้วเอาผืนผ้ามาคาดต่อไว้สันดี ราตรียาในหลายทีก๋างคืนนั้นนา เงิน 50 บาทนั้นอยู่กับเฮือนบ่ได้ เป๋นอันฮ้อนไหม้ยิ่งกว่าฟืนไฟ เหตุมันบ่ฟังกำไผสักหยาด มีแต่ผมาทเล่าขวัญผัว ดั่งนกกระถัวแผดแผ่ มันได้เงินมาแต๊บ่เมินนาน เหตุนั้นเงินจึงอยู่กับเขาบ่ได้ จึงหนีคืนไปหานางไท้จันตา ยามเมื่อหลับลุกมาเมื่อเจ๊า ยาโม เข้าไปผ่อดูเงินมันเหินหนีไปไหน บ่เหลือสักบาท ปนเป๋นดั่งจักขาดใจ๋ต๋าย นั่งกลืนน้ำลายตั๋วเก่า เอาหัวเข่าเจ็ดน้ำต๋า ปูนดีสังกาใจ๋แต๊ใบ้ จึงแลรีบสอดใส่ปาโล ป ไปบอกแก่เสี่ยวเตโจแก้วไทย ว่าเงินอันเสี่ยวปันไว้แต่วันวา บัดนี้นา กาดกาหายซอย จักมีคนมาพกก๋อยลักผ่อ ก็ว่าบ่หันมีใด อยู่ในหม้อไห เอาผ้าหุ้มไว้ ป้อยหนีได้กลางคืน จักเป๋นสันใดเล่านี้จา ยามนั้นเตโจจึงเหลียวจ๋ากับนางนราจันตา ว่าจุ่งเอาเงินมาแถม 50 บาท ตั้งแลกแต่นี้ไป ขอสหายอย่าได้ประมาท จุ่งเอาใส่หม้อไว้แล้ว เอาผ้าคาดคันขันแข็ง แล้วนอนหลับแหย่งพกผ่อ ก็จักหันต่อสายต๋า หันโจรามันแม่น ก็จักฮู้แก่นความจริง แล้วฮู้จริงยับเอาหื้อได้ คนนั้นแหละผู้เอาไป แม่นจักเป๋นใผคนใด ก็อยู่ในเฮือนเสี่ยวตี้หั้น 50 แถบก่อนหน้านั้น มันได้ลักย่องเอาไป ยาโมเสี่ยวบ่ถ้าสงสัย เพราะเหตุว่ามันเกยได้ บัดนี้เอาเงินหื้อแถมใหม่ ลองดู ยาโมฮับเอาเงินมาแล้ว ก็เอามาใส่หม้อคาดไว้เหมือนดังเก่าเดิมอ่อน กลางคืนนอนพกผ่อ จักหื้อหันแจ้งต่อต๋ามัน ยินอัศจรรย์หลายหลาก หันแล้วหากตกใจ๋ วันนี้เป๋นวันใจ๋แสง เดือนเป่งแจ้งใสส่อง พับทั่วห้องในเฮือน พระจันทร์เดือนแจ้งส่อง หันจุห้องพับเส้นแย แจ้งวาดกว่าดงไพร ส่วนเงินใส 50 บาท เหมือนมีจิตใจ๋ลงจากเฮือนไป ละลดดังปลวกมดขนครัว ยาโมฮ้อนตกใจ๋กั๋วสั่นทะทาบ ว่าบาปอันใด มาแสงใส่ขับไล่ยังเงินบาทใดคำขาด ไหลลงมาสู่ลุ่ม กลับคืนไปสู่คุ้มเศรษฐีเตโจ จิตใจ๋มัวจ้องจ้อง จักออกปากฮ้องก็เข็งขาม เหตุเป๋นยามเดิกดื่น กั๋วคนนอกตื่นใส่ยา จึงลุกออกมาอยู่ฮิมฮั้วบานอกสะต้านไหวหวั่น เสียงไก่ขันเลยมาไก่รุ่ง เถิงยามคนลุกมา นึ่งข้าวเป่าไฟ ยามนั้นเตโจใจ๋เศรษฐี เก๊าตื่นใส่ยา ลุกขึ้นมานั่งอยู่ ยาโมจึงเข้าไปฟู่เจียรจา ว่าเงินคำขาบาทไต อันเสี่ยวหื้อเฮาไว้แต่วันวา บ่มีโจรมาลักย่อง บ่มีใผป่องมาลักเอา เงินคำเฮาบ่หนีไปไหน หากไหลปิ๊กขึ้นมาสู่บ้านเสี่ยวนี้ ข้าจึงตวยต๋ามมาตี้นี้ ตราบแจ้งรุ่งเรยมา กั๋นเสี่ยวยังสังกา ก็จุ่งนับเงินเสี่ยวดูเต๊อะนา ก็ฮู้จักหันฮู้แจ้งดีหลีแด่เต๊อะนา นิติตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เตโจ ยาโม ก็บังคมสมเร็จเสด็จ ก็สาธุชนญาติโยมตังหลาย ได้ฮับฟังธรรมเตสนาเรื่องเตโจ ยโม ในผูกตี้สอง ต๋อนตี้สอง จบปริปุณณังไป ก็ก้อยติดต๋ามฟังกั๋นไป แล้วก็แกะกลไก จดจ๋านจ๋ารึก น้อมนำไปกึ๊ด นำไปพิจารณาเน่อ ในเรื่องราว ในเรื่องของเตโจ ยโมนี้ เป๋นธรรมตี้เปิ้นฮ้องว่าหยัง ท็อป 10 ติดอันดับ ฟังเมื่อใดก็บ่ก้ายบ่เบื่อ ฟังเมื่อใดก็มีสาระคติข้อคิด ยิ่งในจีวิตประจ๋ำวันปัจจุบันนี้ ยิ่งจะเข้ากับบรรยากาศเรื่องราวนี้ อันนี้เปิ้นได้ยกมาเปรียบเทียบระหว่างผัวเมียสองกู้ ระหว่างกู้ผัวแก้วเมียแสง ก็คือเตโจกับจั๋นตา ผัวเปรตเมียยักษ์ ก็คือยโมกับมัลลิกา ซึ่งเรื่องราวต่อจากต๋อนตี้แล้ว เตโจกับจั๋นตาปากั๋นเข้าไปเซาะว่าหากิ๋นต๋ามลำแม่น้ำ ต๋ามป่าต๋ามเขา เตี้ยวหวังตี้จะหื้อจั๋นตาเนี่ยได้โขดได้เกียด อย่างตี้ได้กล่าวมาแต่ต้น แต่จั๋นตาก็บ่โขดบ่เกียด ปฏิบัติต๋ามผัวบอกหื้อจาใดก็เยียะต๋ามนั้น ด้วยความสัตย์ซื่อ บ่มีหยังแอบแฝง และด้วยความปฏิพัทธ์ฮักเคารพนับถือ ยกย่องว่าเป๋นสามีเป๋นผัว บ่ได้กระตำก๋านใดๆ ตี้เป๋นก๋านหมิ่นสบหมิ่นประมาท บ่มีก๋านตี้ว่าจะข่มจะหยังกั๋น จ๋นกระทั่งด้วยความซื่อสัตย์ ด้วยความฮัก ด้วยความมีศีลมีธรรม อยู่ตวยกั๋น อู้ม่วนจ๋าหวาน ปรึกษาหารือกั๋น จ๋นทำหื้อฐานะความเป๋นอยู่ ก็เถิงขั้นเป๋นเศรษฐี แล้วก็ได้นำเอาเรื่องราวตี้ปฏิบัติเนี่ย มาบอกมากล่าวหื้อกับยโมกับมัลลิกา ก็คล้ายๆ อย่างเอี้ย อย่างตุ๊เจ้าพระนายครูบาอาจ๋ารย์ เอาเรื่องราวธรรมะมาเผยแผ่หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋น คนตี้เปิ้นฟัง คนตี้เปิ้นกึ๊ด แล้วเก็บไปพิจารณาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ก็ทำหื้อหายจากความเครียด หายจากเรื่องราวต่างๆ ฮ้ายก็กลับก๋ายเป๋นดี ส่วนตี้ฟังอยู่บ่ดายบ่ดาย ฟัง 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 ฟังไป แต่บ่ได้เอาไปปฏิบัติ ก็บ่ได้หยัง เหมือนเดียวกับเอี้ย เตโจก็บอกหื้อยโมกู้อย่างโดยบ่ปิดบังว่าไปหั้นเป๋นจาอั้น ไปจาอั้นเป๋นจาอั้น จ๋ำเมียเยียะหยังเมียก็เยียะต๋ามนั้น ก็เลยเอามาลอง จวนกับมัลลิกา ออกบ้านออกจองไป เปื้อจะไปเซาะปูเซาะป๋า ได้ป๋าตั๋วใหญ่มาก็เอามากิ๋นพ่องขายพ่อง เนาะ ปรากฏว่าไปเถิงต๋ามตางตี้เตโจกับจั๋นตาไปกู้อย่าง ไปตางเดียวกั๋นนั้นล่ะ ไปปะไปหันใส่ตับตั้งแต่ไปงมป๋า ปะใส่ป๋าดุกไปหยังก็บอกหื้อจั๋นตา บอกหื้อมัลลิกาลงงม มัลลิกาก็โจ่ม ป้อเฒ่ามึงสอนนั่น ป๋าดุกมึงหื้อกูลงงม เอ้ย ผิดละ ยังบ่ได้สักอย่างเตื้อ โจ่มหื้อกั๋นละ เมื่อกู้ของเตโจกับจั๋นตา จั๋นตาเปิ้นงมโลด ผัวบอกหื้องมก็งม มันจะปักก็ป่อยมันปัก มันยืดจ้างมัน เอ้ยนะ เยียะต๋ามนั้นไป แต่อันนี้บ่จาอั้น ใผบอกหื้อสู ป๋านี่กูฮู้จักหมด มันจะง่าวเหมือนมึง บ่ห้าหน้าโขน บ่หน้าบอก ด่าเฮากั๋นละ จากด่านนี้ไป ไปเถิงไปปะใส่อันบ่าหินฮูปจ๊าง บ่าหินก้อนเก่านั่นแหละ ตี้เตโจกับจั๋นตาไปปะใส่นั้นน่ะ ยโมก็บอกมัลลิกา โอ้ จ๊างมามูบนี่ เอาขออันนี้มา เอาขอเอาค้อนมาลอ จะได้ไล่จ๊างปิ๊กบ้านปิ๊กจองเฮา แตนตี้มัลลิกาจะปฏิบัติต๋าม ซ้ำโดนรอบสอง ง่าวต๋ายบ่าหินอย่า บ่หน้าง่าว จ๊างป้อเฒ่ามึงก้า เนาะ แตนตี้เปิ้นจะได้เงินได้คำ มันจะได้หาปิ๊กเหมือนเตโจจั๋นตา อันนี้ซ้ำด่า บ่ได้สักอย่าง ผิดหัวกั๋น ป๋ายปอดังทั่วบ่า ทั่วป่า ผีปกกะโลง ผีโพง ผีพายได้ยิน ไล่เหิบกั๋นล่น คนตี้คนตาง ไปจ๋นไปปะใส่อะหยังก็ หมู ไปปะใส่ฝูงไก่ฝูงสัตว์ บอกหื้อ ไล่ต้อนปิ๊กบ้านเฮาเน่อ มาริกาเน่อ หมู่นี้เป๋นของเฮา เออ มาริกาซะว่า ก็บ้านเฮาไปมีหยังสักตั๋วหั้น อันนี้มันของป่า บ่ใจ้ของเฮา มันหยังมาหน้าง่าว โดนเข้าไปติ๊กๆ ไปจ๋นเถิงหนองน้ำแหม หนองใหญ่น่ะ ตี้พญานาคอยู่ เออ ก็ขนาดไปหันใส่อันกาบไม้หรือว่ากะโปก ตี้เตโจกับจันตาเปิ้นเอาหาน่ะ จ๋นได้เงินได้คำน่ะ ยาโมก็บอกหื้อมาริกา ไป เฮาจะหาน้ำเนี่ย ผ่อเนี่ย อันนี้ของอันเตโจเปิ้นยังละไว้นี่อยู่น่ะ เปิ้นได้เงินได้คำในหนองเนี่ย ปะโธ่ เขาลองก็ได้ยินอี้ซ้ำขึ้นอยู่วืดๆ ก็มึงยังผ่อกว้างใบ้กว้างง่าว 10 เจ้น 20 จาด มันจะไปแห้งได้บ่ง่าว โอ้ เริ่มได้สักอย่าง ปิ๊กไปแต่ตั๋วเปล่าๆ เพราะไปผิดเหมือนกั๋น โดนพญานาค โดนหยังไล่ จ๋นไปเผียบ้านเกิดความเหนื่อยหน่าย ท้อใจ๋ ก็กึ๊ดใจ๋ได้ก็ เออ ไปแอ่วหาเสี่ยวไป ยาโมก็เลยไปแอ่วหาเตโจ แหมก็ไปเล่าเรื่องราวต่างๆ ว่า เสี่ยวเหย ข้าปาเมียข้ามาริกาเนี่ย ไปอย่างกำตี้ป้อเสี่ยวบอกตลอด เหมือนทุกขั้นต๋อน แต่มันบ่เหมือนกั๋น ไปตี้กั๋น ไปตี้เดียวกั๋น แต่บ่เหมือนกั๋น เพราะมันไปกั๋นบ่ได้เฮ้ย ปอกยี่หยังมันก็จ่มก็แจ้งก็ด่าข้าติ๊กๆ จ๋นปิ๊กมาโดนไล่เหิบ โดนผีโดนสาง บ่ได้สักอย่าง โอ้ บ่ฮู้ใหญ่ๆ เฮ้ย เตโจก็อินดูเสี่ยว เนี่ย เปิ้นหันว่า เปื้อนกิ๋นเปื้อนต๋าย ตี้เขาว่าเปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายากนะ ยามบ่ร่ำบ่รวยมีก้าเปื้อนก้าฝูง ยามตุ๊กข์จ๋นนี่บ่มี ปี้ก็บ่หัน น้องก็บ่ปะ แต่อันนี้เตโจก็อินดูยาโม ก็ไปเอาสตางค์ เอาคำ เอาสตางค์นะ 50 บาท เอาหื้อ อ๋อ สูเอาไปไว้ใจ๊ไว้จ่ายเน่อ เออ เปื้อขัดสนไป มีหยังก็บอกเต๊อะ ยาโมก็เอาคำนะปิ๊กไป เอาสตางค์นะปิ๊กไปบ้าน เอาไปหื้อมาริกาว่า อ๋อ เนี่ย ข้าไปแอ่วหาเสี่ยว เสี่ยวเปิ้นเอาสตางค์ เอาหยังหื้อมาเนี่ย 50 เอาไปไว้ มาริกาก็เอาไปไว้ในหม้อ เอาผ้ามาปกแล้วก็มัดปากแหมกำ มันผูกก่อน ก้อยอันไปเซาะซื้อกิ๋น ไปมีเมื่อคืนนั้น เงิน มันบ่ฮ้อน มันของตี้เปิ้นบ่อยู่กับคนฮ้อนน่ะเนาะ ออกจากหม้อไหลย้อนลอยปิ๊กไปอยู่บ้านเตโจหมด เออ จะไปซื้อกิ๋นมีสักบาท เอาละ มาริกาซ้ำขึ้นวืดวืดวืดด่ากั๋นแหม ผิดหัวกั๋นแหม ยาโมก็เยียะจะได้ ก็เลยปิ๊กไปหาเตโจแหม โอ้ เสี่ยวเหย สตางค์ตี้สูหื้อตะวาบ่เหลือสักบาทอะ ไปไหนฮู้หมด เขาไถ่ลักเอาไปหมด ด้วยความใจ๋ดี เตโจก็หื้อแหมใหม่แหมร่อม แล้วบอกหื้อยาโมว่า เอาไปไว้ตี้เก่า มัดอย่างเก่า แล้วก็นอนผกผ่อเน่อ จะหันขโมย ถ้ายับได้นะ แสดงว่าไอ้ 50 บาทก่อนก็มันนะลัก ยาโมก็ปฏิบัติต๋ามนั้น เมื่อคืนนั้นก็แต่งนอน แต่ผกผ่อ ปรากฏว่าเงินไหลออกหม้อลุ่มลุ่มลุ่มไปเป๋นเส้นเป๋นสาย ปิ๊กไปอยู่กับเตโจหมด ยาโมหันตกใจ๋ โอ้ มันเป๋นอะหยังนี่ ตวยไปจ๋นกระทั่งแจ้งเจ๊า ก็เลยไปบอกหื้อเตโจว่า โอ้ เสี่ยวเหย สตางค์นั้นมันบ่ไปไหนเฮ้ย บ่ใจ้โจ๋ร บ่ใจ้ขโมยหยังมาลักสักอย่าง แต่ว่ามันไหลมาบ้านเสี่ยวนี่หมด บ่เจื้อเสี่ยวลองไปนับผ่อเต๊อะ เนี่ย เปิ้นก่ำลังไปบอกหื้อ ก็จบตึกตี้อี้ก่อน อันนี้ญาติโยมตังหลาย ผัวเมียอยู่ตวยกั๋นนะ มันฮ้อน ถ้าผิดหัวกั๋นนะ เตวดาก็บ่อยู่ตวย แม้แต่ปี้น้องจาวบ้าน บ้านใก้เฮือนเคียง เปิ้นก็สาปก็แจ้งเน่อ อย่างเฮาฮู้กั๋นนะ อันเนี้ยของอี้บ่ต้องอธิบายนัก ตรงกั๋นข้าม ผัวเมีย หรือว่ากู้บุญบารมีอยู่ตี้ไหน มีจิตใจ๋โอบอ้อมอารี เอื้อเฟื้อเผื่อแผ่ เปื้อนบ้านเปื้อนจอง อู้ม่วนจ๋าหวาน ใผก็ฮัก ใผก็ใค่อยู่ตวย ผีปู่ผีย่าก็ใค่ฮักษา เตปาอาฮักก็ใค่อยู่ตวย เพราะฉะนั้นลองเอาไปปฏิบัติเน่อ ใผตี้ผิดเถียงหัวกั๋น ดุเดือดหัวกั๋น อันเนี้ยเปิ้นฮ้องว่ามันฮ้อน ฮิบ่มา ก๋าบ่ขึ้น ผัวเข้าบ้านมา เมียก็ลองแป๋งหน้าหวาน ยิ้มหวานพ่อง โอ้ ป้อ เออ อ้าย เยียะก๋านวันนี้อิดอ่อนหิวก่อจ๊า เจ้านายว่าใยพ่อง ขาดตกบกพร่องหยังพ่องปี้ ขาดตกบกพร่องหยังอ้าย เอาน้ำเย็นๆ มาหื้อกิ๋น เอาผ้าเย็นมาเจ็ดหน้าเจ็ดต๋าหื้อนะ ป โอ้ โถ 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 บ่ถ้ากั๋วมันไปตี้ไหนอะ ได้สตางค์วันละ 10,000 มันใค่หื้อ 15,000 ก่อนนะ อันนี้ผัวเข้าบ้านแป๋งหน้าก๊อกงอก เนี่ยกระโจกโฮกฮาก เอานั้นโกกหั้นปกปกปักปัก แป๋งหน้าอย่างยักษ์เนี่ย โอ้ มันบ่ใค่หื้อสักบาทอะ อันเนี้ยลองเอาไปปฏิบัติผ่อเน่อ เมียก็เหมือนกั๋น ผัวก็เหมือนกั๋น เมียไปหั้นไปนี่มา โอ้ แม่มันไปจ้วยก๋านบ้านเปิ้น เปิ้นมีหลายก่อฮะ อันม่วนก่อ เหนื่อยก่อ อู้กั๋นม่วนๆ นี่นะ บ่มีสักบาท มันก็ตื้อม่วนลอ มันแจ้เข้าบ้านมาไปแจ้ต๋ายอยู่หาป้อมึงยังปู๊นเนี่ย ปัดถ้ามันขึ้นบึดบึดบึดนะ มันไปได้กิ๋นเนี่ย เออ แย่งกู กูก็บ่เยียะหยังหื้อกิ๋นนะ บ่ถ้ากิ๋น บ่น่าบอกมึงนะ อันเนี้ย อันนี้ฝากไว้เน่อ ก็เปรียบเทียบอันเนี้ย เถิงบอกว่าเตโจ ยโม เป๋นพระธรรมเตสนาตี้มีสาระคติข้อคิด เป๋นเรื่องตี้อยู่ในท็อป 10 นะ 1 ใน 10 อะ เตโจ ยโม อะหยังก็ กำพร้าบัวตอง หมู่เนี้ย ตี้เปิ้นเตสน์กั๋นแต่ก่อนนะ ต๋ามกำเรียกร้อง ตุ๊ลุงก็มาเตสน์หื้อฟังเน่อ ก็ก้อยฟังกั๋นไปจ๋นจบ ยังค้างแหมหลายต๋อนอยู่ วันนี้โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก็จะเข้าสู่โหมดต๊ายรายก๋านตี้เฮาจะได้อู้ได้เอ่ยกั๋นต๋ามประสานามัย วันนี้ลิงก์สัญญาณไปตั้งแต่เมืองแป้ เมืองน่าน ละปูน ลำปาง เจียงฮาย ภาคเหนือนี่เกือบจะทั่วหมด ก็แหมสักกำเฮาจะได้อู้กั๋นหน้าไมค์ แต่ก่อนตี้จะได้เปิดหน้าไมค์ ขออนุโมทนาขอบคุณกับญาติโยมศรัทธาก่อนเนาะ ก็มีศรัทธาสาธุชนได้มาร่วมโมทนาบุญ ถวายตาน ต้นเงิน ต้นทอง ต้นเพชร ในโอกาสส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ และเนื่องในโอกาสพิธีมหาพุทธาภิเษก โห อะหยังตะแล่ตะแล่ไผเนี่ย โอ้ ป้อบุญธรรมก็เดี๋ยวก่อเด้อ เดี๋ยวรอสักครู่ ใจ๋เย็นๆ เดี๋ยวก่ำลังจะอู้ จะลืมไปละ เดี๋ยวยังไม่ได้บอก อย่าเพิ่งโทรนะ ขออนุโมทนาบุญขอบคุณกับโยมเพ็ญศรี เอกสุวรรณเน่อ โยมเพ็ญศรี เอกสุวรรณ ก็มาร่วมโมทนาบุญตวย ปิดทอง ผ้าป่ากองทองนึ่งก๋อง 500 บาท แล้วก็ร่วมทำบุญปิดทองพระเจ้าตวยแหม 300 อนุโมทนากับผู้ไม่ประสงค์ออกนาม บ้านต้าไม้อิ ร่วมเป๋นเจ้าภาพผ้าป่ากองเงินนึ่งก๋อง 300 บาท โยมแม่เพ็ญ เอกสุวรรณ แม่โป่ง ดอยสะเก็ด ผ้าป่ากองทองนึ่งก๋อง 500 บาท แม่สุพัฒน์ เอี่ยมเจริญ ผ้าป่ากองเงินนึ่งก๋อง แล้วก็แม่ครูจันที แม่ครูเหรียญทองจันที ผ้าป่ากองเพชรนึ่งก๋อง อันนี้เป๋นต่อเติมจากคราวก่อนเน่อ ตี้ตางสายเวียงป่าเป้าของป้อบุญธรรมก็มี ป้อประเสริฐ แม่บัวแก้ว แก้วแปงจันทร์ อันนี้ก๋องเงินนึ่งก๋อง แม่เถาวัลย์ ธนูใจ ก๋องเงินนึ่งก๋อง อันนี้เป๋นผ้าป่าเน่อ ตี้เฮาจะทำบุญสุนตาน แล้วก็ขอบคุณกับโยมป้ออาจ๋ารย์บุญมา แม่ตูนแก้ว ทาคำแปง ร่วมเป๋นเจ้าภาพกัณฑ์เตสน์งานมหาพุทธาภิเษกพระเจ้าทองคำ นึ่งกัณฑ์ 3,000 บาท ขอบคุณอนุโมทนาบุญตวย ส่วนญาติโยมตี้ร่วมสมทบบุญด่วน บุญด่วนทันใจ ก็คือร่วมกั๋นเป๋นเจ้าภาพสีตี้ท่าตั๋วหนอน ก็มี ถ้าตกหล่นไปก็แจ้งตวยเน่อ มีโยมแม่สุภลักษณ์ ปินตาเสน 1 แกลลอน แม่อุ๊ยลอย สุเจปุก 1 แกลลอน โยมเตือนใจ ทวีเดช 1 แกลลอน โยมธีรวุฒิ มากเมือง หรือน้องเบล 1 แกลลอน แม่ปราณี พยาไคหโพล 2 แกลลอน ผู้ไม่ประสงค์ออกนาม ศรัทธาวัดวังสิงห์คำ 10 แกลลอน โยมธนวัฒน์ โยมทัศน์ พิชาสุ สิงห์คำ 12 แกลลอน โยมแม่ครูเหรียญทอง จันที 1 แกลลอน แม่สุพัฒน์ เอี่ยมเจริญ 1 แกลลอน แม่สุนี กองบูล 1 แกลลอน แม่กรองคำ ใจกุณา 1 แกลลอน โยมมนัญญา เข็มสุวรรณ 1 แกลลอน โยมชัยวัฒน์ บุญยวง 1 แกลลอน ผู้ช่วยสมศักดิ์ แม่จันตา แก้วคำจา 1 แกลลอน แม่ละมาย สิริสาร โยมนิกร สิริสาร โยมโสภิต หงส์อนุรักษ์ ตะวานี้มาร่วมบริจาคสี 400 บาท แล้วก็แผ่นทองแหม 600 บาท อันนี้เปิ้นอยู่บ้านสิริสาร หนองจ๊อม สันทราย โยมเวช โยมศิลา คำปวน โยมจันทา กวิละ โยมบัวซอน หน่อถา อันนี้ 720 บาท ข ขอขอบคุณอนุโมทนาบุญตวย ถ้าตกหล่นจะใดก็แจ้งมาตวยเนาะ เอาละ อ่ะ มันเหลือเวลาแถมน้อย วันนี้ลิงก์สัญญาณไปนัก ญาติโยมรอ เอา ป้อบุญธรรมเข้ามาได้เด้อ เอา ป้อบุญธรรมเข้ามาตะกี้ ป้อบุญธรรมเข้ามาก่อน ไอ้เบี้ยวฟังเตื้อ ไอ้เบี้ยวเอาไว้ก่อน ไอ้เบี้ยวโทรตึงวันละ เดี๋ยววันนี้ อันป้อบุญธรรมเข้ามาตะกี้สายหลุด เอา เข้ามาใหม่ เอาของป้อบุญธรรมเข้ามาก่อนเด้อ สายว่าง ไอ้เบี้ยวรอก็เดี๋ยวหอยไอ้เบี้ยวติดละ ฟังเตื้อ วันนี้ป่อยหื้อเปิ้นก่อน ป้อบุญธรรมจากเวียงป่าเป้า เออ ว่าจะใดตะกี้มันหลุด เจริญปอนป้อ ครับ กราบไหว้สาครับ ต้านพระครู เออ ว่าใดมีเพิ่มเติมกา บ่มีก็ครับ นึกว่ามีเพิ่มเติม ฟังแล้วมันได้คติดีลูก เออ เบิดก็ปากั๋นไปกั๋นเน่อ ไปเซาะเห็ดถอบ ครับ เน่อ ครับ ครับ ต๋ามเวียงป่าเป้าอะนะ ค่อย ค่อย ค่อยไป ถ้าปะบ่าหินก็แม่มัน อันนี้เห็ดถอบเนี่ย มันจะขว้างง่อนนะ เออ เออ เจริญปอน ขอบคุณนะป้อเด้อ ครับ สาธุ ครับ สาธุ ครับ ครับ เออ โยมป้อบุญธรรมเวียงป่าเป้า เอา อาเบี้ยวเข้ามา ตะกี้เป๋นสายตี้สองของอาเบี้ยว สายแรกป้อบุญธรรม ตุ๊ลุงก่ำลังอู้ เปิ้นโทรเข้ามาเลย หื้อเปิ้นเข้ามาก่อน อ่ะ ต่อไปเข้ามา 0817836540 อ้าว เจริญปอน ไหว้สา ตุ๊ลุงครับ เออ อันนี้มาเสือใต้เนาะ ป้อหนานประเสริฐ ตะกี้ป้อบุญธรรม บ่ใจ้จ๋ำเสียงผิด อ้าว ว่าใด จากป้อหนานประเสริฐ เออ บ้านนาแดง เออ เออ น้อย เออ เออ จ๋ำได้ละ จ๋ำได้ละ บ่ผิดละตอนนี้ ได้ฟังวันนี้ตอนเรียนนั้น เดี๋ยวเจอยามดครับ เออ สาธุ อนุโมทนาเน่อ เข้าใจ๋ดี สวัสดีครับผม เออ สาธุ อ้าว อยู่ดีมีสุข อายุมั่นยืนยาวต่อไปครับ สาธุ เออ เออ ป้อหนานประเสริฐก็มา ป้อบุญธรรมก็มา ก็นี่บ่ผิดละ อ้าว เจริญปอน สายต่อไป กราบไหว้สาเจ้า ต้านพระครูเจ้า จากไหนเอ่ย เวียงป่าเป้า บ้านห้างตาด โยมแม่ขมูลนะเจ้า เออ ว่าจะใดวันนี้ ต้านพระครูเจ้า อัน ต้านพระครูมีอันหมายเลขบัญชีก่อนะเจ้า เจ้าจะหื้ออัน ลูกหลานของข้าเจ้าอันส่งไปหื้อเจ้า เดี๋ยวหลังไมค์นะแม่เนอะ จบรายการแล้วหลังไมค์เนอะ อ๋อ เจ้า เจ้า หลังไมค์ ขอบคุณ โทรเข้ามา เจ้า จะฮอมกี่ล้าน กราบไหว้สาเจ้า ได้กี่ล้าน เจ้า กราบไหว้สาเน่อเจ้า สาธุ เดี๋ยวหลังไมค์จบรายการโทรมาเด้อ เจ้า เจริญปอน แม่จันทร์ฟองว่าได้ ไหว้สาเจ้าตุ๊ลุง ว่าได้ เอ้า ใค่หื้อน้าอ่อนฟังอยู่เนาะ ก็บอกเขามาฟังก่ะ เขาฟังน้าอ่อน โอ้ บ่ฟังก็บ่กอกจกเขาก่ะ สูฟังนี่อีกอะ ฮู้ก่อยเนี่ย ธรรมะธัมโมอีกอะ บ่ฟังก็บ่กอกหวดง่อนฮะ ค่ะ น้าอ่อน สูไปเป๋นจี๋โจยะโม เยี่ยมยายแม่จี๋โจยะโม ไอ้เขาไปฟัง มันเหลือเตโจยะโมก่อน บ่าเดี่ยวอะ เจ้า เออ ขอบคุณเนอะ สาธุ เจริญปอน เอาสายต่อไปเข้ามา เวลาก็ไปเรื่อยๆ เหลือเวลาหน่อย ตุ๊ลุงบอกหื้อฮ้างไว้นัก ฮ้างไว้มอกม่วน มอกเสียดายนี่ ก็หื้อธรรมะนักๆ เอาสายต่อไปเข้ามา 0817836540 วันตี้ 3 วันตี้ 1 เนาะ เจิญจวนญาติโยมศรัทธาเนอะ ขึ้นต้นปี๋ใหม่ มาฮับปฏิทินปะกะตืนล้านนาตี้วัด แล้วก็มาปู๋จา ปู๋จาเนอะ วัตถุมงคล เพราะเฮาจะทำพิธีพุทธาภิเษกเหรียญพระกริ่ง แล้วก็พระพุทธรูปหลวงป้อพระสิงห์คำจำลอง และสมโภชองค์สารูปของหลวงป้อพระสิงห์คำเนอะ ตั้งแต่วันตี้ 1 ก็จะเปิดหื้อญาติโยมได้สักการะปู๋จาเจ้าปู๋จาไว้กับต๋นตั๋วได้ อ้าว อ้ายเบลว่าใด ไหว้สาครับ ครับ วัยรุ่นฟังธรรมะนี่หายากเนาะ ก็มีตั๋วเก่าตะกะ มีกับผมเนี่ย อันนี้วัยสรุ่นเหรอ เออ เออ มันก็บ่เฒ่าเตื้อนะครับ ขนาดกับวัยสรุ่นน่ะ มันก็ขับมา ฟัง ฟังธรรมะ ฟังตุ๊ลุงได้ 4 ปี๋ 5 ปี๋แล้วนะครับ เออ ดีมาก อนุโมทนาเนอะ กราบไหว้สา หื้อก๋ำลังใจ๋ครับ สาธุ อ้าว เจริญปอน สายต่อไป ไหว้สาเจ้า ท่านครู เออ ว่า จากบ้านบัวป้า ตำบลนครเจดีย์นะเจ้า เออ ว่าจะใด เตโจยะโมนี่ฟังมีคติสอนใจ๋ดีเจ้า เออ ดีละ เอาไปปฏิบัติสอนลูกสอนหลานเนอะ เจ้า อ้าว สาธุ อนุโมทนา จากห้วยก่อแห้ แม่ไข่แก้ว อ้าว สายต่อไป เหลือเวลาอีก 2-3 นาที 2 นาทีสุดท้าย ใผจะอู้ตวยตุ๊ลุง สายว่างเว้น โล่งลึ โล่งลึง อ้าว เข้ามา มิตรรักแฟนรายการ ร่อยหรอลงไป วันนี้ขนาด 20 กว่าสถานี มียังไม่ถึง 10 สายนะ บ่ฮ้างไว้นักนะ ถ้าฮ้างไว้นักก็เสียเวลา ป่อยตุ๊ลุงอู้คนเดียว ก็เลยฮ้างไว้สัก 5 นาที ปอ หลวงป้อพระครูอภิวัฒนะบอก สัก 20 นาทีก็ได้หลวงป้อ เผื่อศรัทธาเขาจะอู้ตวย อี้โล อันท่านพระครู ผอ. เปิ้นเปิดหื้อนะ เปิ้นเปิดหื้อว่าหื้อเปิดหน้าไมค์เมินๆ ก็ได้ เผื่อศรัทธากึ๊ดเติงหาตุ๊ลุง อี้โล ก็เปิดขนาดนี้ 10 นาทีอะ ยังบ่เถิง มีใผโทร มาเจ๊ามันเย็นอย่า เฮ้อ มันโทร มันเถออย่า นอนหลับฟังตุ๊ลุงกล่อม กูหลับม่วนดี บ่โจ บ่เจอ ยังบ่ฮู้อีก อ่ะ สายสุดท้ายมีไหม สุดท้ายหรือบ่สุดท้าย เหลือเวลาประมาณ 2 นาที อ่ะ แม่ปานบ่ได้ ฮะ เออ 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 สาธุ สาธุ อนุโมทนา เจริญปอนเน้อ โยมแม่บุญปัน มีงานใจ๋สถาน โทรศัพท์เข้ามาหื้อกำลังใจ๋ มีก็ มีก็จะได้ล่ำได้ลา 1 นาทีสุดท้าย มีอยู่ไหม วันนี้น่านมา ป้อหนานประเสริฐ เวียงป่าเป้า แฟนรายการเดิม ป้อบุญธรรม แล้วก็โยมแม่จากตางเวียงป่าเป้า บ้านห้างต่ำ มาสองสามสาย วันนี้ตางในเวียงเจียงใหม่ ในเวียงเจียงใหม่ มีก้าอ้ายเบล ตางสันป่าตอง หางดง แม่วาง หายแสบ ตางกัลยาณิวัฒนา หายแสบ ไม่มีสักคน แล้วก็งืดเนาะ บดีของท่านอาจารย์พระครูอภิวัฒนวิกรม โละ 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 ก็เครือข่ายเดียวกั๋นเนี่ย ของตุ๊ลุงดักปิ้ง อ่ะ บ่อู้ก็อย่าไปแล้วเนอะ เวลาหมด หมดเวลาละ ต่างคนต่างไป เยียะก๋านใผก๋านมัน